พี่น้อง ป๊าด ข้อยอ่อนซ้อน อ่อนซ้อนมื้อปฐมนิเทศ มื้อเขาเจ้าศิลปินระเบียบวาทะศิลป์เข้าบ้าน ก็ให้ศิลปินสู่ผู้สู่คน อันสู่ผู้สู่คนได้รายงานตัว บอกคติประจำใจ มาประวัติความเป็นไปเป็นมา ข้อยมาสะออนมายิ้ม ลาวขึ้นไปเว้า ลาวว่าจั่งใดวะติ ลาวบอกว่าลาวอยู่ระเบียบมา 43 ปี ป๊าด โพดโพบักโบบักแตง พี่น้องเอ๋ย แม่ยิ้ม สมฤดี ผู้เป็นดั่งสัญลักษณ์แห่งความผูกพันและความภาคภูมิใจของคณะกว่า 43 ปี บนเวทีแห่งนี้ ได้ร่วมสร้างรอยยิ้ม สร้างความสุข สร้างความทรงจำให้กับแฟนหมอลำทั่วประเทศ จากวันวานสู่วันนี้ และก้าวต่อไปวันข้างหน้า ชื่อของแม่ยิ้ม สมฤดี จะยังคงอยู่คู่เคียงข้างระเบียบวาทะศิลป์ตลอดไป ว่าซั่น ในรูปเพิ่นว่า แล้วเพิ่นก็เขียนข้อความว่า อีกหนึ่งตำนานที่ยังยืนหยัดเคียงข้างระเบียบวาทะศิลป์กว่า 43 ปี บนเส้นทางเพลงและเวทีหมอลำ แม่ยิ้ม สมฤดี เป็นสัญลักษณ์แห่งดังความผูกพัน ทุ่มเท และความภาคภูมิใจของระเบียบวาทะศิลป์ ตลอดเวลาที่ผ่านมา แม่ยิ้มสร้างแต่รอยยิ้ม มอบแต่ความสุข ความทรงจำอันงดงามให้กับแฟนหมอลำทั่วประเทศ จากวันวานสู่วันนี้และก้าวต่อไปวันข้างหน้า ชื่อของแม่ยิ้ม สมฤดี จะยังคงเป็นส่วนหนึ่งของครอบครัวระเบียบวาทะศิลป์ อยู่ในหัวใจของแฟนหมอลำตลอดไป ว่าซั่นว่านั่นนะ ป๊าด 43 ปี โพดโพบักโบบักแตง มีผู้ใดอยู่ในคณะเกินแม่ยิ้มบ่พี่น้องเอ๋ย บ่แม่นหลายกว่าหมู่ติ อยู่ตั้งแต่ กูผู้ใด หลายคู่เนาะ ได้หลายลำคู่ อาจารย์ขวัญใจ มะแสน ตั้งแต่สมัยแม่เป้า รัศมี หน่อย วัชรินทร์ โอ้ย หลายผู้หลายคน ไปเบิดแล้ว แต่แม่ยิ้มยังยืนหยัดอยู่กับระเบียบวาทะศิลป์ พี่น้องเอ๋ย แล้วก็ขึ้นไปรายงานตัว แม่ยิ้มอยู่ระเบียบมา 43 ปี ไม่มีความจนในหมู่คนขยัน ว่าเด้ คติลาวดีเป็นตาหน่าย เป็นแม่ครู เป็นแม่พญาผู้อมตะ เป็นครูของลูกๆ ไม่เคยมีปัญหาดราม่าดราหมอย พี่น้องเอ๋ย ผู้ใดจะไปทางอื่นทางอื่น แม่ยิ้มยังยืนหยัดอยู่คู่ระเบียบวาทะศิลป์ แล้วก็บ่แม่นว่าคนบ่มีผลงานเด้พี่น้องเอ๋ย เป็นผู้เสียงดีดี เจ้าแม่ลำโศก ว่าแต่ลาวออกจากระเบียบไปเบิ่งดุย ข้อยว่ามีแต่คนอ้าแขนรับลาวอยู่จั่งซี้ล่ะพี่น้องเอ๋ย คันได้ลำโศกนี่ โธ่ๆ น้ำหูน้ำตาย้อยย้ำหยาย้ำยาง 17 ปีแต่ทนกันตัวเนาะ ก่อนลำแม่ยิ้มก่อนนี่ เว้ย ผู้ใดก็ไปลำพี่น้องเอ๋ย ม่วนซื่นเป็นตาหน่าย คันได้ฟังแม่ยิ้มน่ะ เล่นสมบทสมบาท ลำดีลำม่วน เต้ยก็ม่วนพี่น้องเอ๋ย แต่งองค์ทรงเครื่องขึ้น โอ้ย ปานสมกับแม่พญา ลาวมีโครงหน้าที่สวยงามเนาะ คันทาแป้งแต่งหน้าเขาแล้ว โอ้ย ลาวสวยงามพี่น้องเอ๋ย อุ้ย อายุเท่าใดแล้วหึ อยู่ระเบียบ 43 ปี อายุก็สิหลายเติบแล้วเนาะ ตั้งแต่อยู่ระเบียบนี่ก็ 43 ปีแล้วพี่น้องเอ๋ย อยู่กับลูกกับเต้าไปโดนๆ เด้อ อีแม่เอ๋ย เป็นกกโพธิ์ใหญ่กกไฮนา ตุ้มลูกให้เป็นเหง้า ตุ้มเต้าให้เป็นโฮง โค้งให้เป็นโค้งไม้สัก หลักให้เป็นหลักไม้แก่น แป้นให้เป็นแป้นแผ่นกะยุง มุงลูกมุงเต้า อยู่นำลูกนำเต้าไปโดนๆ แข็งแรง แข็งแรง ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมอง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วรรณังดีสีใสส่อง พละกำลังป้องไฟตองอย่าได้มี สุขะสุขีล้นกำลังคนล้นเหลือ อายุยืนฮอดร้อยจนสิ้นศาสนาเด้อ อีแม่เอ๋ย มาเว้าเรื่องอีแม่ยิ้ม สมฤดี ซุมเสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ